ஒருவர் வினை பாகமேவும் பிரான் தூவியம் புள்ளுடையான் அடல்லாழி அம்மாந்தன்னை நாயியலால் இசை மாலைகள் ஏத்தி இசை மாலைகள் ஏத்தி நன்னப்பெற்றேன் ஆவியும் ஆவியை யானறியேன் செய்த ஆற்றையே ஆழ்வார் திருமடிகளே சரணம் அகலகில்லேன் இறைமின் அலர்மேல் மங்கிய உரைமார்பா நிகரில் புகழாய் உலகம் உன்னுடையாய் என்னை ஆழ்வானே நிகரில் அமரர் முனிக்கணங்கள் விரும்பும் திருவேங்கடத்தானே புகழுன்னில்லா அடியேன் உன் அடிக்கு அமர்ந்து புகுந்தேனே பிரபன்னஜன கூட்டஸ்தரான நம்மாழ்வார் நாரா திவ்ய பிரபந்தம் அனடுவண்டி செக்கடி திவ்ய பிரபந்தமலோ ஆயன அனுகிரிஞ்சினதி దాంట్లో భగవంతుడి యొక్క గుణముల్ని విశేషంగా తెలియజేస్తున్నారు. దాంట్లో మనకి నాలుగో శతకంలో ఐదో దశకంలో మనకి ఇప్పుడు నాలో పాసంలో అనువించబోతున్నాం. మేవి నిన్ను తొలువార్ వెనబోగమేవం పిరాన్ తూవియం పుల్లుడయాన్ అడలాయమ్మాందన్నై నావియలాల్ ఇసైమాలగలేత్తి நன்னப்பெத்தேன் ஆவி என் ஆவியை யானறியேன் செய்த வார்த்தையே மேவி நின்று சக்ககா கலிசி உண்டி அனுபவிச்சுத்தினோட தொழுவார் அனுபவிச்சேவார் பகவந்துண்ணி வினைபோக அனுபவ விரோதிகளும் அனுபவ விரோதி பாபங்கள் பாபல்வன்னி போத்துனட்டு மேவும் வார்த்தோடி கலிஸ்துனாட பகவந்துடு பிரான் வாரிக்கு உபகாரூடா உண்டுனாட வாரு எதா உண்டாடு தூவியம்புள் மஞ்சி ரெக்கல் தோடி உண்டவண்டி கருப்பந்துடுனி உடையான் வாகனங்கா உச்சுக்குன்னவாடு அந்தேனா அடலாயி அடலாயி பாவதோத்தமில் ரட்சிஞ்சடானிக்கு எப்படு ஓட சுதர்சனாழ்வான்னி தன் சேத்திலோ ஆயுதமகா உச்சுன்னவாடட அம்மான் தன்னை இட்டுவண்டி சுதர்சன ஆயுவான் ஆயுதம் உஞ்சினடவண்டி பகவந்துடி சர்வேஸ்வரி நாவியலால் நான் நாளிகை தோட்டி ராதால் தோட்டி பாடினட்டவண்டி மாலைகள் மாலைகள் மஞ்சி அந்தமையினடவண்டி பதமுழு தோட்டி பெட்டினடவண்டி மாலை பாமாலை பூமாலை அண்ணாம் இது பாமாலை ஏத்தி ஸ்துதிஞ்சன வல்ல நன்னப்பெத்தேன் అన్నప్పెత్తేన్ వారి దగ్గర వెళ్ళాను దగ్గర వెళ్ళే భాగ్యం పొందాను. ఆవి అందరికీ ఆత్మగా ఉన్నటువంటి ఎంబెరుమాన్ శ్రీమన్నారాయణుడు ఎన్ ఆవి చాలా నీచుడుగా ఉన్నటువంటి నన్ను చేదవాటై వాడికి తగినట్లు వాడు పొందినటువంటి ఆనందాన్ని నేను కూడా పొందినట్టు చేశాడు కదా యానరియన్ ఎలా చేశాడు నాకు తెలియట్లేదు అని ఈ పాదంలో తెలియజేస్తున్నారు మనకి. అంటే ఇంకో ప్రయోజనాన్ని చూడకుండా ఉన్నటువంటి జ్ఞానులు ఇంకో జలాన్ని చూడకుండా ఉన్నటువంటి ప్రయోజనాల్లో ఆశ్రయించకుండా ఉన్నటువంటి నిత్యసూరులు వాళ్ళందరికీ ఆయన గొప్ప నాయుడుగా ఉన్నా కూడా నిత్యసూరుడి తరమన నాయుడుగా ఉండి కూడా అనాధికారంగా ఏమో నమ్మగా తనని చెప్పుకుంటున్నారు. అనాధికారంగా సంసారంలో పడి ఉన్నటువంటి నాకు చేయనటువంటి ఉపకారం ఎంత గొప్పదో చెప్పడానికి వీలు లేదు అంటున్నారు ఈ పాసరంలో. ఎలాగా మేవి నిన్ను తొలువార్ మేవి నిన్ను తొలువార్ అంటే దగ్గర రాకుండా దూరంగా ఉండి తన కావలి ఏదో పుచ్చుకుని వెళ్ళేవారు ఉంటారట. అటువంటి వారు వెళ్ళరట. ఎవరు ఇక్కడ ఉండడం నిత్యసూర్లు వేరు పయన్ కదా అదవలాయ్ మిగిలిన ఎక్కడో దూరంగా ఉండి తన కావలి ప్రయోజనాన్ని పుచ్చుకున్న వారిలాగా కాకుండా
இங்கோ பிரயாணி தலவுண்டா உண்டவண்டி ஆ நித்தியசூரில் யொக்க வினைபோக வினைபோ அண்டே எம்பரவாணி இங்க ஆசிரியலேதே ஆசிரியானிக்கு அடு உண்டு ஆசிரியான பாபம் அடுகா வந்து அனு செப்பி ஆ பாபால் போத்தினட்டு மேவும் பிரான் இதர பிரயோஜனி தலவுண்டா உன்னவாரு குறிஞ்சி வீடு கூட வாரி ஏவி பிரயோஜனம் கோர எம்பெருமான் அனன்ய பிரயோஜனை மனம் பிரார்த்திஸ்தே வாரு அனன்ய பிரயோஜனை மனி அனுகிரிஸ்தாரட அவேறு பயனாய் அட்வண்டு உபகாரகுடி எம்பெருமான் உப தூவி எம்புள்ளுடையாய் அது மாத்திரங்காது எக்கட பக்தர் உன்னாரோ அக்கட வெள்ளி எம்பெருமானை கொண்டு வந்து சேர்க்கும் பெருமாள் பயில்வேறாரு பக்தருக்கு எதிர கட்டம் அண்டே எக்கட எவரு செலுத்தாரு கருத்மந்துடு புல்லுடையான் புல்லுடையான் அண்டே ரத்தல் தோடி உன்னவாரட அனார் ததங்கி சம்மர்த கிடாங்க சோபினா அண்டே பகவந்துடு யொக்க பக்துல்னி காப்பாடடானிக்கு எம்பெருமான் சாலா வேகங்கா வச்சாரட வேகங்கா வச்சேடப்படு கருத்மந்துடு யொக்க புதமுலோ வேஞ்சேசுண்டு எம்பெருமான் ஆ வேகம் சாடலேது தன கால் தோடி தொக்குதாரட தொக்கேடப்படு துதங்கி சம்மர்த கிடாங்க சோபினா అని ఏమిటర్థం ఆ తొక్కే గుర్తు ఎలా ఉంటుంది అని అంటే చాలా గరుత్మంతుడికి ఆనందంగా ఉంటుంది దాని గుర్తు వలన ఆనందం అడిగారు ఎందుకు ఆనందం అన్నారు పెరుమాళ్ తిరుపతితోటి తొక్కారు కదా వేగం చాలడం ఇంకా వేగంగా పో ఇంకా వేగంగా పో అని చెప్పి దానివల్ల ఆ గుర్తు పడితే ఆ గుర్తు నుంచి ఆనందించేవాడ గరుత్మంతులు అటువంటి గరుడని వాహనంగా ఉంచుకున్నవారు ఇప్పుడు ఈ గరుత్మంతుని వేగాన్ని చెప్పేటప్పుడు మళ్ళీ పరాగర భట్టు వారు గుర్తొస్తున్నారు మనకి ఇక్కడ గజేంద్రుని సంరక్షించడానికి అంటే గజేంద్రుని రక్షించడానికి ఎలా వస్తున్నారు ఆయన ఆ మొదలి గజేంద్రుడి యొక్క ఏను యొక్క కాలు పుట్టుకుంటే 1000 సంవత్సరాలు పోటాడే మొదలతోటి చివరికి పెరుమాళే రక్షగా అని చెప్పి ఆశ్రిత రక్షడుగా ఉన్నటువంటి ఎంబరవాన్ని పిలుస్తున్నాడు గజేంద్రాళ్వాన్ ఎలా పిలుస్తున్నాడు నారాయణే నాగనయాయ్ నీ వారాయ్ ఆనయి నిడదీరాయ్ నారాయణ నాగనయాయ్ ఆదిశేషుడు పడుకున్నవాడా రావయ్యా యాని నిడదీరాయ్ అది మాత్రం కాదన్నారు లోకానికి మొదటివాడా అని పిలుస్తున్నారు లోకముక్తి మూలమే అని అంటున్నారు వేద నాయుడుగా ఉన్నవాడా లోకానికి మొదటివాడా నన్ను రక్షించవయ్యా అని చెప్పి ప్రార్థిస్తే ఆయన వేగంగా గరుత్మంతు మీద వస్తున్నారు అప్పుడు భట్రవారు చూసి నమస్కారం అన్నారట ఏమయ్యా భక్తుని రక్షించాలని వెళ్తున్నాను ఇప్పుడే నమస్కారం అన్నారు మీకు నమస్కారం కాదు భక్తుల్ని రక్షించడానికి ఆ వేగంతో వస్తున్నారే ఆ త్వర ఆ వేగానికే నమస్కారం అన్నారట కరిప్రారంభమిదే భగవదస్త్వరాయై నమః భక్తుని రక్షించడానికి అంత వేగంగా ఆ పరమాత్మని భక్తుల దగ్గరే చేర్పించేవాడు గరుత్మంతుడు అటువంటి గరుడారి వారిని వాహనంగా ఉన్నవాడు అడలారి అడలారి అంటే అడలు అని అంటే యుద్ధం యుద్ధానికి ఎప్పుడు సిద్ధంగా ఉంటారట భగవంతుడు యుద్ధానికి ఏం సిద్ధంగా ఉంటారు ఆశ్రిత విరోధులకి ఆశ్రిత ఏదైనా ఆపద కలిగిందంటే ఆశ్రిత విరోధి వలన ఏదైనా ఆపద కలిగిందంటే వారితో యుద్ధం చేయడానికి సిద్ధంగా ఉంటారు ఆ యుద్ధంగా ఉండడానికి ఏం కావాలి చేతిలో ఏముంది వారి ఆయుధం సుదర్శనం స్ఫురత్ సహస్రారసిగాది తీవ్రం సుదర్శనం భాస్కర కోడిదుల్యం సురద్విజాం ప్రాణ వినాశ విష్ణోహో చక్రంతదాగం శరణం ప్రవద్దే అని చెప్పి సుదర్శనాయువాన్ కోటి సూర్య సమప్రకాశంతో ఉన్నటువంటి ఆ సుదర్శనాయువాన్ని ఎప్పుడు చేతిలో ఉంచుకున్నవారట అని అంటారు అటువంటి అంటే సుదర్శనాయువాన్ గరుడాయువాన్ ఇద్దరిని చెప్తున్నారు ఇక్కడ భక్తుల దగ్గర చేర్పించేవాడు గరుడాయువాన్ ఆస్తులకి ఆపద వస్తే యుద్ధం చేసేవాడు సుదర్శనాయువాన్ ఇద్దరిని నింకయ్యిల్ వేల్బోత్రి అన్నారు ఆండాళ్ అలాగే తిరుపావిలో అలాగే పాదు ప్రణద రక్షాయాం విళంబ మసగన్నివా సదా పంజాయిదీం బిబ్రత్ సన శ్రీరంగ నాయక సదా పంజాయిదీం బిబ్రత్ ఎప్పుడు 5 ఆయుధంతో ఉంటారట ఎంబెరుమాన్ ఎందుకు ఆయుధంతో 5 ఆయుధంతో ఉండాలి అని అంటే భక్తులకి ఆపద వచ్చేటప్పుడు రక్షించడానికి సిద్ధంగా ఉండాలి అని చెప్పి ఈ చక్రం చూస్తే ఒక తమాషా ఏమిటంటే శ్రీరంగంలో నంబెరుమాళికి చక్రం ఇలా నేరుగా ఉంటుంది అన్ని సన్నిధిలో నేరుగా ఉంటుంది
Kani Sirangala Matram, Priyogancha and Satam Chakram Tiriundundi. And they ready to attack and Targada. Alaga, Yepuda, Yudan Sananga, Sanadra, Tarada, Emberman. I don't take Chakrani, Sodarani, Chiodro, Unchanavaru, and I. It's Sudarsanam, Paravada, Geridan, Rendi Arbundundi, Paravatma, Vishnu Gay, Untundi, and Antunar. Amma Antanai. And the Garutmantarika VB das Teramaga Venges Unavadu Danamelagada Matrimalo Brimotsan Jerusande Yevaham Chai Vijayanaman Sevistan Anivaganal Vijayanavada Brimavala Garot Samanedi Chai Vijayanavundi A Gadami Venges Unadam Taravada Kodi Surya Pragasam in a Devanti A Sudarshani Yaput Chetra Vidavunda Moduvatu Undavata And they Vadivare, Valatarium, Chorarium, Balland, and Adar, Piriava. Balland, Balayatand, and Bazanlo. Adio modum, Ninodum, Birin, Iron Ballande. Vadivai in Valabandin, Vari in the Mangaim Ballande. Vadivar, Sodi, Valatorium, Chorarium, Ballande. Vadivar, Sodi, Valatarium. I and a care. Could you do the Roman Adavandi, a chakram? You put Sidanga under there, a chakraniki Ballande Badaru, and Antonab. Kabati, Danana. He rendu unchukunnavade sarveswarudu. Garutmantru vahananga unchukunnavadu. Sudarshana ayuvane aidamaga unchukunnadu. Rendu unchukunnavadu. Vinnor Brahmana ane eppudu itarulu undachu. Vinnola Brahma undachu, inkokadu undadu, inkokadu undachu. Kani vallandaru kadu ee rendu evaru daggara undo vare sarveswarudu ani antunnarata annaru. Anam isemanaviyalal isemalegalaetti ante మనసు వలన శ్రమపడి పాడకుండా ఏం చేస్తున్నారు ఎంబెరుమానిక కృషి వలన ఎంబెరుమానిక అనుగ్రహం వలన వాక్ ప్రవృత్తి అంటే అర్థం ఆయన మంచి వాక్ కలిగింది అటువంటి వారు వాక్ పొందాలి దానన పాడుతున్నారు అన్నారు దివ్య ప్రబంధం ఇది రావి ఎలాల్ నాలుగు అన్నారు నాలుగు తోటి ఎందుకో నాలుగు చెప్పాలి ఎంబెరుమానిక వారికి పేరుండి ఇంకా నమ్మాలి వారికి తిరునావీరుడయ పిరాన్ పేరు తిరునావీరుడ అంటే మంచి నాలుగు వారంటే మంచి నాలుగు అంటే ఏంటి అర్థం మంచి పాసురాన్ని అనుగ్రహించినటువంటి నాలుగు అది ఎవరు ఇచ్చారు అనుగ్రహం పరమాత్మవే ఇచ్చారట అటువంటి వాగ్వృత్యాలే తిరువాయిమది నావాల్ పాడియాలి అంటే ఎప్పుడు కవి ఎప్పుడు కూడా తిరువాయిమలో ఏ దోషం లేకుండా ఆ దోషం లేకుండా ఉన్నటువంటి తిరువాయిమి ఏతి నన్ను పెట్టారే అంటే మీరు ఎప్పుడు పాడారు తిరువాయిమి పెరుమాళ్ళని ఆశ్రయించిన తర్వాత పాడారా అంటే లేదట ఎప్పుడు తుదించిన తర్వాత ఎంబెరుమాళ్ళని చేరారు ఆశ్రయించిన తర్వాత పాడలేదు పాడిన తర్వాత ఆశ్రయించారు అదే మయర్వర మదినలం అరుళినన్ అన్నారు కదా మొదటి పాదంలో ఆ జ్ఞానాన్ని పొందిన తర్వాతే ఈయన పాడారు పాడడం వలన పెరుమాళ్ళని ఆశ్రయించడం జరిగినది అన్నారు తుదిస్తూ ఎంబెరుమాన్ని ఆశ్రయించారట అన్నారు ఆవియన్ ఆవియై సేద వాత్తయానరేన్ ఆవి అంటే ఆత్మ ఏ ఆత్మ భగవంతుడు అందరిలో ఆత్మగా ఉంటాడు అంతరాత్మగా ఉంటాడట అన్నారు ఆత్మనః ఆకాశః పరమాత్మ దగ్గర నుంచే ఆకాశం పుట్టింది అనేటప్పుడు శాస్తా జనానాం సర్వాత్మ అనేవారు అందరికీ ఆత్మగా ఉన్నటువంటి పరమాత్మ అందరు మనసులో ఉండి వారందరూ నియమిస్తున్నారట అందరు మనసులో నియమిస్తున్నారంటే ఎప్పుడు చూడడం అంటే చందనుడు ఉపనిషత్తు చెప్తుంది మనకి అదపురుగోగమై నారాయణో గామేద ప్రజాస్తు జయజేతి నారాయణ ప్రాణో జాయతే మనస్సర్వేంద్రియాణి చ కం వాయు జ్యోతిరాభ పృథివీ విశ్వస్య ధారిణి నారాయణ బ్రహ్మా జాయతే నారాయణ రుద్రో జాయతే నారాయణాదింద్రో జాయతే నారాయణాత్ ప్రజాపతయ ప్రజాయంతే నారాయణాద్ ద్వాదశాదిత్యా రుద్రావసవత్ సర్వాణి చ చందాగుంసి నారాయణాద్ దేవసముత్పద్ధంతే నారాయణాద్ ప్రవర్తంతే నారాయణే ప్రళీయంతే అత నిత్యో నారాయణ బ్రహ్మా నారాయణ శివశ్చ నారాయణ శక్రశ్చ నారాయణ కాళశ్చ నారాయణ దిశశ్చ నారాయణ విదిశశ్చ నారాయణ అతశ్చ నారాయణ ఊర్ధ్వంచ నారాయణ అంతర్భగిశ్చ నారాయణ నారాయణ ఏ వేదగం సర్వం అంటే ఏమర్థం
అన్నిట్లో నారాయణ ఉన్నాడు, అందులేడు ఇందులేని సందేహం వలదు. అన్నిట్లో నారాయణ ఉన్నాడు కాబట్టి అందరిలో ఆత్మగా ఉండి వారి వారు ఈ పని చెప్పి నియమిస్తున్నాడట, ఆర్డర్ ఇస్తున్నాడట. ఇదిగో నువ్వు ఈ పని చేయి అని అందరికి యజమానుడు ఎవరు? యజమానుడు సాక్షాత్ శ్రీమన్నారాయణుడే. అందరిలో ఆత్మగా ఉండి శాస్త్ర జనానాం సర్వాత్మ, సర్వాత్మగా జనాలు అన్ని లోకంలో ఉన్నటువంటి ఆయన పేరే నారాయణ అంటే నారాయణం అయనం యశజహా నారాయణ. నారాయణ అంటే జీవాత్మ. లోకంలో ఉన్న జీవాత్మలందరికీ కూడా శ్రీమన్నారాయణుడు తప్ప అందరికీ ఆత్మగా ఉండి వారందరినీ నియమిస్తున్నాడు అని అంటే సర్వనియామకుడు ఎంబెరవాన్ అంటున్నారు. ఇదంతా ప్రమాణంగా మనకి తెలియజేస్తున్నారు. ఎన్నావి ఏం చెప్పామంటారా అంటే ఆయన ఆవి అనేది అందరికీ ఆత్మగా ఉన్నవాడు వాడు నియమిస్తున్నాడు. వాడు నావి అంటే ఏదో చాలా నీచుడుగా ఉన్నటువంటి వాడు నేను, ఆ నీచుగా ఉన్నవాడు నన్ను ఆత్మస్వరూపాన్ని ఎలా చేశాడో నాకు తెలియట్లేదు. ఎంగుం పరంద అంటే ఎక్కడి చోట్ల వ్యాపించున్నాడు. విశ్వం విష్ణువు వషత్కారో భూతభవ్య భవత్ప్రభు అంటే విశ్వం విష్ణువు వషత్కార విశ్వం విష్ణువు లోకంలో ఉన్న అన్నిటి వ్యక్తుల్లో ఉన్నటువంటి వాడు పరమాత్మ. ఆయన అనోరణీయాన్ మగదోమణీయాన్ అని అంటారు అక్కడ. ఆయన అనుస్వరూపత్యుడే. నేనేమో ఎలా ఉన్నాను, అనుస్వరూపం చాలా చిన్నవాడుగా ఉన్నాను. కానీ వాడు ఎటువంటి వాడు అంటే మహదాన్ మహదోమణీయాన్ విభు. ఆయన విభు అంటే చాలా పెద్దవాడు. ఆ చాలా పెద్దవాడుగా ఉన్న వాడు నాతోటి కలిశాడు. యాదవి కదా ఇద్దరు ఒకే ఆనందం కలిగినట్టు చేశాడు. పరమాత్మ సర్వ విభుగా ఉన్నటువంటి పరమాత్మ చిన్న అణువుగా ఉన్నటువంటి నాతోటి కలిసి నన్ను ఆనందింపజేశాడు అన్నాడు. ఏ శక్యేవ ఆనందయాది, ఈ పరమాత్మవే అందరినీ ఆనందింపజేస్తున్నాడట అని. వీవిలిందం మిగయల్లే నిగిందనన్ దీని ముందు చెప్పారు కదా, వీవిలిందం మిగయల్లే నిగిందనన్ అందరికీ ఆనందాన్ని కలిగించేవారట అని నన్ను చెప్పినట్టు చేశాడు. ఇది ఆదివారి పాత్రమే వీవిలిందం, దీనికి మొదటి పాత్రం. అప్పుడు ఏం చెప్తున్నాడు, వీవిలిందం అందరికీ ఆనందం కలిగినట్టు చేస్తున్నారు అనేవి. అందరికీ ఆత్మగా ఉన్నటువంటి వాడు తన శరీర వారి యొక్క శరీరంలో ఒకరి నన్ను పెరా పేరు పెట్టగాలి. పెరా పేరు దాని వల్ల నాకు ఎంత ఆనందం కలిగిందో అంత పేరు పొందడం వలన ఈ ఉపకారత్తయన్ని ఆనరియన్. ఈ ఉపకారానికి నేనేం చెప్పాను, నాకు వార్తలు లేదు కదా. కాబట్టి వారు అంత ఆనందాన్ని కడాక్షించి వారి యొక్క విశేష కడాక్షాన్ని నేను మాటల్లో చెప్పగలనా, చెప్పలేను అని చెప్పి భగవంతుడి యొక్క విశేష కడాక్షాన్ని తెలియజేస్తున్నారు ఈ పాసల్లో. నమ్మాళ్వార్ నమ్మాళ్వార్ దివ్య తిరువడిగలే శరణం. தொழுவார் வினை போக மேவும் பிரான் தூவியம் புள்ளுடையார் அடல்லாழி அம்மாதன்னை நாயலால் இசை மாலைகள் ஏத்தி இசை மாலைகள் ஏத்தி நண்ணப்பெற்றேன் ஆவியும் ஆவியை யானறியேன் செய்த ஆற்றையே ஆழ்வார் திருமடிகளே சரணம்.